กูละเบื่อเบื่อ เบิ่งหน้าผัวบ่ได้ก็ได้ พากินตายแต่หน่อนี้ บ่คือผัวคนอื่นเนาะ บัดผัวหมู่กูหั่นนะ พาไปหลิ้นต่างประเทศพุ้น กินปลาแซลมอน กินสปาเกตตี้พุ้น โอ้ย กินเนื้อวากิว บัดเจ้าติ พากินแต่หน่อไม้ หักตายแต่หน่อนี่ แต่ละมื้อแต่ละเว็นนี่ จะเป็นซาด เบื่อ เอ้า แม่นไผโทรมา อีกี้หมู่เก่าข้อยโทรมา เจ้าอย่าปากเด้อ ยินบ่ เออ อย่าปาก ฮัลโหล เออ มึง โอ้ย ชีวิตกูช่วงนี้หั่น ชีวิตกูสบายเฮ้ย ผัวกูหั่นดุหมั่นขนาด โอ้ย แต่ละมื้อกูบ่ได้เฮ็ดอิหยังใด เช้าสิได้ออกนะ ตากแดดบ่มี นั่งอยู่ห้องแอร์เฮ้ย แต่ละมื้อนี่นะ แม่น นั่งอยู่แต่ห้องแอร์ แม่น ผัวกูกำลังสิเฮ็ดนี่นะ หน่อไม้ฝรั่งให้กิน คั่วหน่อไม้ฝรั่ง มึงเคยกินบ่เฮ้ย อุ้ย กูว่าแล้วนะ มึงหั่นบ่เคยกินดอก กูนี่อยู่สนุกสุขสบาย เงินนี่บ่ได้ขาดมือ นั่งแต่อยู่ห้องแอร์นับเงินชิวๆ เออ ผัวกูก็เฮ็ดคั่วหน่อไม้ฝรั่งใส่แบบซี้นเนื้อวากิวอิหยังหั่นเด้ เออ มึงเท่านี้แหละ โอเค เก็บเข้าไปหน่อหั่น กินตายแต่หน่อนี่